밤마다 코를 곤다고 해서 그냥 소음증으로 넘겼던 저입니다. 그런데 아침마다 머리가 맑지 않고 피로가 가시지 않는 게 이상했어요. 단순한 수면 습관 때문이라 생각했지만 코골이가 반복되면 뇌 건강에도 영향을 줄 수 있다는 이야기를 들었죠. 실제로 코골이는 수면 중 호흡의 흐름과 산소 공급에 변화를 줄 수 있다고 알려져 있답니다. 저는 옆으로 눕는 자세, 실내 습도 조절, 체중 관리 같은 생활 습관을 조금씩 바꿨어요. 코골이 혹시 단순한 습관이 아닐지도 모릅니다. 자세한 내용이 궁금하다면 드림이비 이누과를 검색해주세요.